네, 여러분 안녕하세요. 김혜군입니다. 저는 좀 전에 퇴근을 하고 가기를 마치고 지금은 아들 학원 앞에서 아들을 기다리고 있습니다. 언제 마칠지 몰라요. 기다리고 있는데 아이들은 공부를 열심히 하는데 학원 앞에는 완전 유흥갑니다. 차가 더럽죠. 노래방도 있고 고깃집. 노래방 가서 노래도 부르고 고기도 먹고 싶네요. 저도 놀고 싶습니다. 아무튼 나오면 바로 뭐 오락실이며 PC방 아이들 있는 게 많습니다. 저도 놀고 싶네요. 밤만 되면 기침이 너무 많이 나와요. 이게 감기가 낫질 않는 것 같습니다. 약도 먹고 해도 잘 안 낫는 것 같아요. 밤만 되면 목소리가 아주 매력적으로 변합니다. 거의 목소리를 우는 목소리다, 그죠? 우리 구독자님들 지금 아마 주무시는 분도 계실 거예요, 그죠? 있으실 거고. 저는 원래 애들을 잘 데리러 나오진 않는데 오늘은 왠지 오고 싶어서 집에 가는 길에 유턴을 해서 지금 기다리고 있어요. 주말 잘 보내시고요. 오늘도 마무리 잘 하시고 모두 목소리가 듣기 거북하시죠? 모두 잘 자요.